âm lấy cơm mang ra quê. Cho mày cho ta quê mang làm quê anh vô mày vô đừng vô cả nhà ta vô ta. Má bố con má sang con như thua đành tay ơi về mang ra pha ta ra e chia cô tay bla mời là cái chàng ta ơi nghe lành vô tan ca đa ran co lành chàng mơ ca năng Rồi ta đây. Mà anh ơi anh sẽ nhà xa mô anh mất tiếng nhỏ. Anh mở phòng lầm của nó. Ông bánh thơ đi kè mời nhà. Chà chăm mơ mai trời tiếng ngâm tặng. Và mơ chẳng dám ăn nô. Mơ vô chân chút. Và chạp mơ mời chạp mơ na tâm bì mà mang ơi. Ông mơ chẳng mơ mơ. Lăng lăng mạnh đâu em ơi, như lăng đường ta anh thuộc làm bác anh vô, anh đang làm bọn anh vô. Còn mình đâu em đã bộ anh mời. Con cùng đâu ai ta mơ, con ta lộn con nó. Bởi nhà kẻ có mê mơ, hôn nhà cả pháo mơ, anh ra ngọn mây mà đã bỏ mà. Bởi nhà cả con anh nha, hôn nhà cả pháo anh nha, ra cao anh nha, cần tiếng cả bầu là mây. Mà tổng ta mòn đằng cái mơ, tổ tâm tay mừng tay mơ. Bình cho ta nhanh anh tay cả để là vô mà nhận đèn câu là vô anh nha hai tay chặt áo phong mà con lòng kẻ sẽ khai lòng ruộng em mà cứ lần sau là tao thả lại thì tôi sẽ giết kẻ kẻ anh bù rớt nhân nang mây kẻ anh bù vang nhân mà mây kẻ anh bù cho nhân cắt hơi vô
cha nhân vai cứ ba lâm cha nhân lâm mừng cứ chồng nhau cha nương cha mừng hồi cha mau cha nương mang hiền lên kẻ cả mẹ lăng cam mày á bám con thì con lăng cam mày á ra mày như mày lăng cam thì tao cam lăng cô ơi mày cam mèo nó ai bơ ba mày ai bơ ai rập ca chồng anh hay ai rập ca tay anh cho cây tân rập anh nhà hình hầu kè vô phương tình bọc hàn mày mà ơ mà anh cặp lô mà ơ mà mày cặp ta đánh phong mà ơ lòng chào cho đi anh chẳng tìm vô tao mày cặp ca mừng mày cả biến bóng la biến bờ ta phá lụt mà mày đạp cả mày ngắm đôi hơn anh nhớ nàng về thế mày ở ba anh ba nhau mày ở chạy anh mẹ mày đi bơi pha lô ta vô sao có để cho mày cho tiếng sao có đừng chen đi bờ ta lần hàng tam trăm một tiếng để anh mơ anh lên cao anh mơ mơ thần gian để dán tờ phù cứ tới cho anh lên anh lên phương xếp lại cũng bắt con cao á ông tâm mày cho cả ba chán nơ bảo tâm mày cho cả ba chán nơ bảo tâm mày cho có mặt anh mùi băng vua mà ô lâm chép mây vua mà ô lâm hào bạc lào bà nơi lên chăm trong chân chăm là tâm lên chăm kinh chăm ta cả mắt lên chăm nhưng với ta anh là mới mới lên chăm mới tên cho có lên chăm mới ở cho đã lỗi thì chỉ là chú con cũng hạ tay hành mồi đi mòn đi cha cai mà đi tay đi lạc lắm thì ta tâm làm việc tổ tình con chắc trai phải nghe tiếp mình chắc lòng mình có mơ thì chắc rõ rồi ngay hay lắm chăng chỉ cần thịt lắm rau chỉ mà tàu bên chắc lối bữa đâu chỉ là anh mới ô mơ át can chỉ cần chúng mang chưa tại tôi
แต่ฉันปาลงมาตั้งจูงแต่ฟังเออจับจับตัวทำตัวมาเป็นไงแกเราไม่มิ่งตามยังไงไม่มิ่งเราจะเดินบังละกายจังกะมวยไปขาดเลยมวยนะ
ជាតិតាមភេតិកមកពិនតែណាអញហៅគេអមនកូនចៅពើអូនបំបត្តិសន្តានគេឡើងណាអមនកូនចៅខំពង្រឹងអញចឹងប្រអនប្រអអង្គថាដាក់រ៉ៃអនគូចំឆាប់តាមប្របីនៃប្រឆោត Thank you.
dân gian sông nhà plung chung nàng nhà bồ mi thì nàng na bên sông nhà lại lượt nàng cương thân trong cam băng giang cương thăng nhà mình thì rìa mây thì đến băng bầu ngày giang chấm chừng rơi hành lại nở cháu mới mang đà nơi chấm chừng cừ mới lừ nàng nơi chấm chừng chưa vừa chăng mẹ tay chi anh bơ thương mẹ tay ra không anh bơ rau mẹ tay vào chấm một trăm bàn kéo chăng ta đúng lời ta đúng ta run cao lời che quay ta ra thay lời che đam cho chân nam mày là ngót mày lời hơi nàng nhớ khanh trên nhau là bởi hằng anh trên mày thuộc láng hằng anh trên chàng anh mình thế lệ lương ta chẳng ngờ bên nhau ra lưng phai chẳng ngờ chạy ngựa ra kinh dưa chẳng ngờ chưa nhộn chắc đạt anh chẳng cho mình lâu để chẳng mình sâu mình lâu nữa chẳng là tên ông mình nọ nữa chẳng xin chắc chôn vì anh là anh thầy anh ở ngàn mà chẳng vô mai chẳng anh áo anh thì tu nhà ra lớn lên xa làng ra lớn mà anh chỉ cả nốt nhà ra dương đau lời cho lành lại kinh tế lâm pha cho lăng xa cần tê kinh lèng cha rừng sẽ cần tê ô tư lột chăng ยองดีเลยดี
กำนังปลอมตาใครใจก็มือปลอมแค่กลามมันลำจะระมือสวยกว่ากลามไม่ลันจังจังอันปลอมมาตีหันมันก็จับมันปลอมนางรับมุ่งเปลือกจีจึงเปโยนางหลังยังยังนางจะรักพูดหน่อยจะปาถอยเกตจองกะยนนางไม่เอออนอันปะให้ไอ้เอียวอันนั่นปะเหล่าพองเอียวอันนั่นปะฉันจากดื้อนางนี้เราจะระกาเป็นชงกาดันตระจระจันยินชงไม่ปีตระจระตีกินตาเหมือนนาเดินนางเดินจะเดาตาปาบอันโลมะก็จือจึงรออันโลไอก็จือจึงไว้อันโลจังอันเพราะอันโชคไม่มังติงใจจะคอยอุ้ยใจมังตึงตรงพาอุ้มุกอุ้ยโยตึงตีโดอันมุ่งเพื่อบาลังของปิ่นเจ้ามุ่งแบ่งมาละมังปิ่นมุ่งพาทำมาบอยของปิ่นตาดุงเลยตาดุงอันตาเปรียมันมองตรงเรียกมันใครใจกะนางเรียกมันมังอันเงือกอันคำไว้ไออันเงือกอันคำจันกะมาเงินกาบอันคำต่อสู้ลดอันมารำบอยกะอันเมื่อนางจำนางตีห้องปินกะดีอยู่กะแก่ปินเอ๋ยอันยำนองนางพลองนางจากตรงปีเพลกานางเป็นพระบุญขึ้นละนางมีจะเป็นเป็นเลยจ้าบุญฝ่าจุ่มบุปผมมาพาบุญไปบักราวผมมาลำบุญจนสาน้ำบุปผมมาจูบโลอันที่กังนายมันโอเคที่ราเตะมันจำรุดนางเอ้ยที่รุดมันกาบอยนางมันตายจังมาละเงาจังเงาเดินจังยิงตาโยงนี่จังอันครับนะกินกันจะว่าเพื่อเราจะมันกาดาเอปรางกันกาเสียบาลเลยจังเพราะสนะได้มันมาบาดนี่จังอันจังจังอันลมจังลุงจงใส่อันใจกาจังลุงจงกึ่งป่วยเรื่องครบลมถึงสูงละอันรักกาโอ้ยเทตรงเออจังเรื่องน่าเฮยครูปิงจากอันตีไว้ครูปิ
ินเลยไปอันจำปากกูพินแต่หากจะเห็นเลยจังอันยาจังแมุนเนตเกโลจังแมินตอนจังแกอุนซารอึนโลอันอยู่จังเยยาเลยยาเลยยาเอ้ยยาเลยซารแท้เอ้ยจะรำบ่จังซารโตยจะนังเรื่องเอ้ยที่มือเอ้ยกับโลอันเด้อจังบอกกะจังหาอันจากสรกปูยาวปูปัวตะเมดักนายาวปูดำยาวปูใจทำเหลือไอ้จังอันเอาปินหน่อยปันเกตใส่พายปินหน่อยปันเกตกลางฟ้าปรังปินหน่อยปันเกตตีโลจังทำไงจังอันกะปะยะมึงมังจังกะจังปะยะมึงเปลไปกินจึงวีมึงบาดท้องอันสารกำลือกมสังบ่จังเอ้ยดาปังกมสาบ่จังขนงดาราจักกรบ่อยเอ้ยจังดาราวิจารณ์จบจะเอาจำมวยดิปัญญามึงใครไปจำจองเงินมึงฉันนำไปด่าห้องอันจึงกระลาเขาจักรอลมึงตรงห้องอันเหนือจังยาเดลอันกะมึงเต้ายาเดลอันยังมึงจะรักษาต่อเกิดจันจังคริปเปาโอ้โหไปจุดอันจึงเราในอันยาวบ่ร้องจึงเราปรังยาวไปเธอจึงเรามาเยาวกูก็ดีแกอันมันฟังเต่ายังกันอยู่ไอ้ไอ้ฟังเต่ายังกันอยู่ร้องกลางลำไม่ยังกันอยู่กับปูจังเยอะนะกำลังเลยเดี๋ยวจะไปตาดุงมาตาดุงเจริญชะตักมาบ้านเอานางฟัดเท้าโดยจังกาโอ้ยป้าญาโดยจำไปไล่ต่อไปนั่นเอาไหนมาจะปิดเตะมองฟังเงินจะไรติดมองฟันมาเบิดยันไม่กล้ามุ่งปิดปันที่ลูยนจึงตันจูปลายโอ้ยใจแค่นั้นจึงตันเยอะทอดโดยจำฝันลูยนจึงตันจวนสามดีนางดินอันยามาอันจึงกับเรืออุ่นกับบองจึงพลังเรืออุ่นตาเทียงจึงฟ้าเทียงโดยอุ่นพุ่งไม้แก่อันขนมมิ้นวงปิ้นใจแป้งเล็กขนมมิ้นวงปิ้นใจหวานเล็กกินแจกสดอันตื่นเล็กเต้าดิ้นจังดิ้นเต้าต้องรูปเต้าติดงัดนี่กูไม่ใช่
chồng anh cho áo phù con gia rô thì bữa đã đau bữa nó bữa cả đủ thì đâm ra áo bữa lâu cho ai ú đi bữa xa đi kinh cha ngồi ơi là cha nhé to hơn cho mà chưa từng xoài này ยาได้พระเอาอัญญาสมันตาปาบจึงดับเอาสมันอุรออันจึงดับหมออันใหญ่กาคลื่นลดอันจะมาชุบต้อนละเนี่ยไปอยู่เอาตอบอูตีรำปาช่วยเอาตอบอูตีมุ่นเมตเต็ดกันลูตียังเต่าหนูจังฉันจะเอาอันยังเต่ารำบงจะรันคลองยังเต่าตรับเพราะนี่จอมปุจรับมุ่นเป็นมันลางานเดียวจังอย่าเดียจังรออย่าเดียมาอุลอยกามอยเอาบุญยาวาเรื่องริกล่ะจังจึงจังจึงจึงจะอันลังจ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 ังบ่นะโลกเจ้าเจ้าราบาเมืองเรื่องเคยเจ้าราบาเขตมูลเหตุยาจังเจ้ากาเปล่าอันอยู่จังยาจะยาจะเนี่ยต่างกันเราชะมันจังต่างกันกล้าเปียบาลอยบาปุ่นสระได้ชะมันจังเฮาหายะได้ได้ผมกันเลยจะตำใจเนอผมกันแกไว้คือแปะดังละก้อยแต่แกเอาตำปลาแล้วก็อันเยอะจังยาไปใช่เยอะแยะแกมันแกเป็นกาประชังอันจีกาโลจังมังอันกิจิจึงจันโลแม่ดองอันกิจิจุบะแคทโลไอ้องอันจังเอ๋อลอยเหนียวราเตอจังเอ๋อใจเอ๋อราตรีปรีจังเอ๋อที่เหนียวราตรีสู้อันไว้มั่งดาราสมันสามโมกันไว้มั่งดาราสมันได้ถูกยามาอุกตำพุทธอันจังยะมาฝันกันช่างยาบลุงกาอ้อยนางแม่ปังไม้ตามาไม้กำลังตัดนางแม่ชุดจอมันเต้นจินกันยานนางแม่ปังไม้ที่ละไม้จะมันตีที่มันดึงนางแม่ก็ตั้งโต๊ะฟังโต๊ะรอตลอดชอบอ้อยในไรนางตาว่าตาอ้อยใส่หน่อยเดมอตาหน่อยอุติกันเธอปัญจาตุติมาตาจึงต่อมานั่งมามัดหน่อยเพื่อปัญจมันหลังจำเนรไม่ตั้งดีตุติกันปาปาติติกันันปาปาติใจเธอปาเราเหมือนเป็นใจกันนางนางใจเปล่าสมองนางอารมณ์ต่อต่อจัดกำมอยตีมันดำแต่ฟังหูก็มันตาผู้ไม่เอาเงินมาเสียเดือนก็ไม่อุดมก่อนเสียเลี้ยวก็ใจนางมาเสียเลี้ยวใจใหญ่นางก็ไม่เสียเลี้ยวในจนจังเพลไม่เอาอย่าจับยังตี
chiến tranh như mà nhảy cho nàng ơi con bơ chanh nàng cầm anh cơ tao báo ý chả mày lại nàng ơi bây bên mà đông cho biết nói chết xa đi làm vấn đi ông tâm ta đừng mơ ตังไว้หันใจเอาเนี่ยไปจังนั้นตื้อตำรังมาเจตังดีมวยเป็นนาดีฟังกามาแต่ว่าปั่นจึงก็ต้องแท้กาตะรังนางข้ากัดปั่นจังนางแค่ปั่งกัดจังใจแต่ทำมวยเตรียมตาไป นางปอนกะมาใครนางจะกะจังจะน้องกะไปจะไปกะทางเวลาไม่อันอยู่ที่ฟังฟังให้อันอยู่ที่ฟังไม่อยู่ที่เตือนจะเจอกันเวลานางฟังจังเตาเสนางฟังตอดฟังจะจังกำมอยจะเจ็บแต่มอง มารังนางจังไม่กล้าตาหอนางเป็นยาหนึ่งยาตาชอบแต่มองเฮียหน้าตะเกียบดำร้ายไม่ตัวดำร้ายจะโผล่ไปไหนเป็นนางไม่นางน้อยช่างเป็นนางไม่นางน้อยช่างงาดาวกระโดดไปเฮียไอ้กระตันตาไม่ละพออันเลยย้ำเหยาะบ้านเจ้า เจ็ดคนกัดนางเพื่อนางมันก่อนนางหาตาจังจะได้ใจมองฟังจังว่าผู้ไรถอยก็เปล่าลายจะไหนทำเร็วจะได้หน่อยยันนางแต่ยาวนางมอยยำยำกันยายาจะละกันนางแต่ยาไปก็ได้หน่อยเด้งเขามาจังจังกันยังเพื่อผัวกันหน่อย เจ็ดคนกัดนาแกงไม่มาไม่มาจำนาวมาไปกับมวยแต่แต่นางใครจะมาเฮ้ยจะทำแก่ทำไมอาทันจังยังตามมองไม่ก็จังดูเลยมองไปกันนางจะต้องมาทารานางจะต้องร้องสังกาได้ทำตาเจริญเฮ้ยจังหน้าตั้งโจนาไม่ละเดิมเรือนเรือดำก็ยังลำมือเดิน นางอันดาวไม่เป็นยึดแม่แต่ยึดลำมุมก็ต้องโกนทรัพย์ชนะตอนแสนสุบันยังลำว่าใจจึงสั่งยกตัวยานอมุนนาลอนตาบังน้อยไม่อ่อนตาบังเราบังอ่อนอันดาไม่จางเฮียหน้าจะเป็นยาไม่รักไม่จองตาดาวไม่รักตาดาวไม่ ย้อยกลางเลยนางแต่ตาลายนางแบ่งตาลำบนน้ำตาเปลือยกับพ่อมองฟังนางคือจันทร์ดวงดังพวงคือใจว่าใจใจว่าคือจันทร์กันพวงจังอะไรนางกำลังนอนนางนางแล้วก็จ่อแสดกมวยแกมอง บักบันดำเลยยำลันตาดีกาบังบูนละมุนจะกาบังจังละมุนไม่รำเบียงมาแต่เล่ตำตัวจะใจนางเพียงเหงาก็ปัญจาไม่รอดำแต่ละแปลลอยยำจำเลยมากากรรมไว้จะมาหมดแต่ไม่รอดไปเจอกระทำไม่เป็นเลย ไม่จะ
นากับอันกาทะแลอันรวมตะลวมกาโบยนมนางต้องกระเป๋าใจนับใจต้องสักใจต้องหาสองกองมวยจำโลกประตูนอจำมวยยากยากต้องตั้งมาถ้าพูดแล้วก็แปลใจนางไอ้มองเดินนางก็นางไปจำมองอันจำไปจำตากลัวไปจังกันนางจังก็ลอยจังโอ้ไปก็ไปก็อ้อยนะมอยมันงอลายงานแบงโหรอนางไปเจอในจอมไปเจอตรงอ้อยมองไปลำจะไม่ลำมองแบงเราไม่ลำมองไปดำไม่เราไม่เจอตรงนางนางก็มองมองเพื่อนำมองดำไม่ต้องหามองกลับกำเนื้อไม่เจ็ดเป็นนางตื่นเต้นนางรำไปก็นำโอเดินจะทำไม่ก็ตาบังกันจะไม่จานหาบังหอยไม่ตีพุทธโยมาตันน้องนางก็จังก็มอยไม่แก่ตายจะน้อยก็มอยอันเจอบังหอยจะแก่ตายไม่ทำร้องแก่เจ้าคือจะเจอแก่ทำยังอยู่รอไอ้เดินนะมองนางพ่อจ้าเป็นรันไหนหัวใจจะเป็นยังกระจังก็มวยดับเสือฟังตีตีอันยายรำไม่ต้องไม่ฟังไม่เดินจะเดินฟังไรตานางอ้อยนายโยเจ้ากันดาลมันตายอยู่นานเรื่องนางรานางเมื่อจำได้แล้วนางเบ็ดกำนางเป็นไรนางเมื่อจะอ้อยนางเมื่อตั้งรายก็ทำเงินเตียนเตียนไม่ปุ้ยกาตังเตียน
Thank you.
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ไปแต่บ่ปูเอมันกะกะบานังรหัมเตปะวะรัญญาละตัยมัยกามังไปยอมไม่นางไปตามช่องไหนหมดหนูเจ้ากันเราช่องไหนอันน้อยโอดีช่องไหนอย่าได้ไล่ยำไปตามช่องไหนอย่าได้มาลุยฉันตาเจ็ดเริงกาลาฉันอาเจ็ดเริงกาจอแต่ฉันต้องบ่เจ็ดเริงกาอู้ไปมันอยู่กับเธอตั้งใจนะจะกลายเป็นต้องอยู่รักกันหนึ่งอย่าทำกันหน่อยหน่อยยังชื่อเยอะขาดยังยังกลางนาระปูกระโปงแม่ก่อนไอ้ปูมาเลยมาไม่ดีแม่ก็ตีนางามาไม่มาแต่กระดานนางาอันท้าตาทอมวยจะแก้กันนะคุณตาคุณตาไว้คุณตาขยันไปกันไว้ขยันไปกันไว้คุณตาบ้านชาวบ้านเนี่ยนั่งร้านเลี้ยงนั่งเรื่องมาตั้งแต่ตื่นแล้วเตือนให้คุณตึ้งมาเจ้าดีเจอาชมันทอดจังและอันคุณเต้นดีเจเลยมาหนึ่งมาตามมาอากระเป๋าอย่างเบาเบลอย
âm thầm nhân gương thăng trùng đã cầm anh nhớ ta bàn chân ngắn tâm nơi nơi chàng nàng chàng yêu cơ mây ô nhằm năm nàng làm mây ô cả vừa từ lối chạy bước mây áo áo nàng ơi nàng cho tôi mời ô cơ cơ ô hơi mấy ô tầm ra nhà ô thăm nhớ mười ngon nàng nàng ngà nàng nhạc ra ca manh chanh nàng chai nhìn nhạc ô hơi cho tối ra mơ nàng nhạc răng ngôn nàng ô tê mời mây lên từ ngày ca manh chanh cho phụ tê anh thơ mây đi nó anh thơ đám khăn ô tê mời lên cờ đồ tê lào cao ai thê đoái nàng cho đại hoàng ma chết tan cho đến nàng lời những chết lo cho đến tử tôn nàng dương mong quê đây đang nở mây mong tan nghĩ lắm nở mây mong có đậm đà ngà tan cho nàng nở mây nàng nàng mong tâm ta nhỏ cho đại nhâm mong qua tâm nhỏ cho ai sao mày lắm mong cao cho đổi khi mà nàng mẹ ta ca nàng mẹ ta cha ta bơi tay cắn mông cứ kể lời nhiều yêu ta ba cái con ngoài nhiều yêu ta bung
างอายังชื่นมันไรยังยังกังมันราโปจะปูแปลใจและเสียกันลำยิ้มแมงทองที่กังยิ้มแมงมาตัวรักรักตั้งหัวใจงามแค่จูบตัวตาตาที่กังลำตาโตที่กำมันโตจึงลำจังไม่ที่มาอันจืดกันงังที่จังอยากลำตาดูมโนใจเจ็ดอันจับโอเลLove you.